랩 랩하러 나왔으니까 랩 들려드릴게요 제주도 make some noise 톤이 바꿔 내내 형제로 스니치나 정도면 양반이니 내 땐 매력은 미인 누군 배우지만 아이돌 연습생 이 오빠 예술하지 근데 이제 씨알도 안 맥혀 난 연예인이지 무조건 여의도 그 중으로 북쪽에서 너먼 탈북 남쪽으로 좌로서 오빠 물어보자 어냐 느끼고 벌려뿌려 해 난 사업 투자자들 들어와도 난 이 업계 최고의 기술자 그 말 필요 없다 이 그 맘이 들한 이름값 이유를 알려줄게 결과로 숫자로만 얘기해볼까 밸랄까미 오빠 코로나 끝났고 무대를 부셔 증명해 증명 왜 내가 최고일까 밸랄까미에 콩파 전설들을 공부하다 이젠 전설들이 불러날 내 동생들 불러서 사이팜 한번 하면 이 업계 최고들이 모이는 것도 한순간 나는 기대해 또 누구인가 나 찢겨지고 끌고나 재켜봐 불만 마사지 끼지 말고 아무도 안 궁금하지 니가 왜 못 떴는가 구입한 투자자들처럼 한 방만 놓이는 사람들로만 채워진 시인 창의력 없이 니 구껏 벗겼어 누가 더 보온 술감 싸우지 근데 대중들한테 따를 수 있는 라이살 아무도 제시를 못하지 나는 가시바퀴인 걸 알면서도 걸어진 비찾기 빨개로부터 온몸에 늘어난 보상 근데 그것보다 지금 내 심장이 더 차 카메라 빨간불 불 켜지면 쪼그라드는 니 심장 넌 쟁이나뒀다 쟁이들었었어 폐기물 들어 해기면 못 봤어 걔네 옆에 흘러 라임이 다 있어 널 모델패 근데 손이 돼야 폐지 뱃어대보 해줘서 남아가 버름 서른 넣고 되려 에너지 더블 매력없는 심등신만의 킹들 병폭들이기는 버블 저스틴 기다려 난 태를 증명될 여운 넌 닦아도자 한참 반이나 기다려 별 바찍한 한 아이코 말고 유엣파 그도 알서 피당하고 있는 전설들